హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇలా అమ్మ చేతి కాఫీ తాగుతూ ఇలా ప్రెసెంట్ ప్లేస్లో కూర్చుంటే ఉండే కిక్కే వేరు కదా. సో మ్యాటర్ ఏంటి అంటే ఈ మొక్కల గురించి చెప్పబోతున్నాను అనమాట. సో ఏంటి అంటే ప్రతి మొక్కకు చరిత్ర ఉందన్నమాట. ఈ మొక్క ఏంటి అంటే నేను ఈ మొక్కని మా నాన్నమ్మ వాళ్ళ ఊరు వెళ్ళినప్పుడు తీసుకొచ్చాను అనమాట. సో మా అమ్మకి ఎందులో పెట్టాలో తెలియక ఇది పెద్దగా పాడైంది కూడా ఏం లేదు. జస్ట్ ఇలా చూసారు కదా, జస్ట్ ఇలా వస్తుందని చెప్పి పెట్టేసింది. సో ఇందులో మొక్క ఏదో పెట్టారు, బట్ ఒకటి చచ్చిపోయినట్టే ఉంది, నాకైతే ఐడియా లేదు. ఈ మొక్క సంగతి చూసుకుంటే ఇది నేను గొల్లపూడి భవానీపురం దాటిన తర్వాత గొల్లపూడి వెళ్ళే రూట్లో ఒక నర్సరీలో కొన్నాను అనమాట. 30 రూపీస్. సరే మొక్క రీసెంట్గా ఫ్లవర్స్ కూడా పూసిందనమాట. మమ్మీ ఆల్రెడీ పెట్టుకెళ్ళారు. ఫ్లవర్స్